আয়োজনর লাগিয়া আয়োজন করছইন। ও ভাই, ইকো কমাও, ইকো কমা, মানষে বুঝবো বাবা। আমি কিছু কথা কই, আপনারা মন দি হুনউক্কা। আর আমরার স্বেচ্ছাসেবক অকল যেইরা, তারারে ধন্যবাদ জানাইরাম। এই যে আউশকান্দি ভাই ভাই সংগঠনর আর আমার সিলেট বিভাগীয় বাউল কল্যাণ সংগঠনরে আজকের যে আয়োজন করছইন দুই অসহায়র দায়। আপনারার মাঝে অনেক মানুষ আছে, কেউর খবর কেউ নেন না। তো তারার আয়োজনে আমি ইকানো আইছি, আমারে আওয়ার এবং আপনারার লগে সরাসরি সাক্ষাৎ করার সুযোগ করিয়া দিছইন। তারারে আমি পয়লা কৃতজ্ঞ জানাইরাম, কৃতজ্ঞতা জানাইরাম। আর আপনারা যে অত কষ্ট করিয়া খাড়ানির মতো জাগা নাই, তার বাদেও আইয়া আপনারা খাড়াইছইন। পয়লা নম্বর, এই যে দুই মেহমান, আমরার যে দুই অসহায়র লাগিয়া, আর আমরা শিল্পী অকল আইমু দেখিয়া, আপনারারেও কৃতজ্ঞ, আপনারার প্রতিও কৃতজ্ঞতা প্রকাশ কররাম। আপনারা না আইলে তো আমরা সিলেট থাকি আউশকান্দিত আওয়ার কথা না। তো যে কথা কইতাম আছলাম, উভয় যে বা যারা আছইন, আয়োজক কমিটি এবং আমার দর্শক শ্রোতা অতিথিবৃন্দ, সবরে সালাম জানাইরাম আমি কটাই মিয়ার পক্ষ থাকি, আসসালামু আলাইকুম। আমি একজন নাট্যকর্মী মানুষ। যেদিন আমার ভাই জনাব কামালউদ্দিন রাসেল ভাইয়ে আমারে ফোন করিয়া কইছইন, "আউক্কা, আপনার লগে থুড়া মাত আছে।" আমারে এই তান দুই বাইচ্চার কথা কইছইন, আমি সিনিয়র এরারে, আমার দিদার ভাই আর আমার এক ভাগনি, আমার মনসুরর ভাগনি। ভাই, কে কুন জাগার মাঝে আমরা অসুস্থ, অসহায় অইয়া পড়মু, আমরা কইতাম পারতাম নায়। আজকে আমি কথা কইরাম, যাইবার সময় হয়তো বা আমার যাওয়ার তাকত থাকতো নায়। আমরা মানুষ হিসাবে একজনর পাশে আইয়া আরকজন খাড়াইতাম। আমি একটা গফ করি, হেদিন তিনটা কুকুর হাঁটিয়া যায় গোয়ালা বাজার, আমি অনো শুটিংও আইছি আমার কাট্টুশ আলীর বাড়ি। একটা কুত্তা গাড়ির তলে পড়ি গেছে, দুইটা কুত্তা ফালাইয়া গেছে না, খালি সাইডে থাকি বেউ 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 করের। আর আমরা তো মানুষ। আমি কটাই মিয়া আপনারারে বিনোদন দিরাম। এই জগতো 18 বছর আমার ই বয়স। আপনারা কটাই মিয়া হিসাবে চিনইন 7-8 বছর ধরি, 13-14টা বছর বড় কষ্ট করছি। এখন আপনারার মনর মাঝে আমার আল্লায় জাগা করাইয়া দিছইন। অউ আশা আকাঙ্ক্ষা আর বিশ্বাস মনো লইয়া আপনারার দরজাত আমি আইছি। আর দিন আই গামছা কান্দো থাকে, আপনারা দেখউক্কা, আজকে মাফলার কান্দো থাকে, আজকে গামছা বিছাই লইলাম। আইজ আপনারার দুয়ারো আইয়া গামছা বিছাই লইছি। 10 টেকা, 20 টেকা দিলে এই বাইচ্চাগুলার অনেক হেল্প অইবো। পয়লা আমার কামালউদ্দিন রাসেল ভাই আর ভাই ভাইরও আমার ইয়ো ভাইয়ে, তারা কইছলা সিলেট করিলাই, আমি কইছি না। আমার একটা মনোবল আছে রে বা, ইনো গেলে কেউ খালি ফিরাইতো নায়, কেউ খালি ফিরাইতো নায়। চুল পরিমাণ যুদি আপনারার মনর মাঝে আনন্দ দিয়া থাকি, তে আমারে 10 টেকা, 20 টেকা, আপনার লাখ লাখ টেকা পকেটর ব্যবসা শেষ করিয়া আমারে দিতা আমি আইছি না। আমি আইছি আপনারার 10 টেকা, 20 টেকা যুদি দেইন, আমার এই দুইওগুটার যুদি হেল্প অয়, সাহায্য অয়, আপনারা যুদি অনেকে বেশি দেওয়ার চিন্তাধারা থাকে, তাহলে আপনারা লেখাইয়াও যাইতা পারইন, ইনো মনে হয় ব্যবস্থা আছে। ওই ব্যবস্থা আছে, আমার জসিম ভাইয়ে কইরা আপনারা লেখাইয়াও যাইতা পারইন। এরে, এর মাঝখানো আমি কিছু মাতি, ঠেলা ধাক্কা করিও না রে বাবা, নাইলে ফালাইয়া বাড়ি দিমু আর সবতা স্বীকার করবায়। কারণ ইকানো আমার সব নাতিনসা অকল আইছইন, তুমি একজনে খাড়াইয়া খালি ধাক্কাইবায়, মারিয়া পাগল করিলাইমু। আর জানরে কইবায় বুলে, "রে জান, বেমারে মরো, মাইরে নায়। আর নাইলে আমার ইতা যদি উছলইন, তুমি খাড়াইতায় নায়।" হ্যাঁ? কিতা কবা? বুঝছো নি? আমার এমপি বেটায়ও বুলে দিয়া গেছইন অনো টেকা 20,000-র মতো। আল্লায় তানরে সাহায্য করতো। বুঝছো নি? আপনারা আতে আতে দিলাউক্কা, একজনে আতে আতে, আতে আতে দিলাইলে অন্য মাঝে আইবো। ওই, ও উঠাইয়া দেও। ইনো ঠেলা ধাক্কা করিয়া আইরা, তুমি কে গো? হে? আমার ইতার লগে লাগিও না, না করলাম ও সিফাত খাড়াইয়া। হায় রে হায়, আমি কটাই মিয়া মানুষ অইয়া জন্ম নেওয়া আমার সার্থক অইগেছে, সার্থক অইগেছে। আপনারার মতো মানুষ আমার লগে আছইন, আমারে বালা পাইন, আমারে মায়া করইন। আমিও সব সময় চাইরাম আপনারার লগে থাকতাম। আতে আতে দিলাও রে ভাইয়াইন, আমি শরম পাইতাম নি? তারারে কইছি আমি গিয়া যুদি খালি, ও ভাই দেও আমার আতে আতে, ওগুলো তুমি দেন। ওই, আউশকান্দিত আইলে আমি ইনো একটা কালেকশন করতাম পারমু, আমার বিশ্বাস আছে। আমি সভাপতি সাবর লগে এদিন মাতছি, বুলে, "আপনে আউশকান্দিত ফালাউক্কা প্রোগ্রাম, আমার ইনোর পাগল অকল আছইন।" ইতা কটাই মিয়া বিষ, কটাই মিয়া গামছা বাতাই দিবা আর পয়সা বুলে আইতো নায়। ওই, এরে তুমরারে গান এটা উঠাইমু, গাইমু। আমি একটা গান ধরিলাই, নায় নি? গানও হুনিলিলাই, আর আপনারা আতে আতে টেকা দেউক্কা। অউ দেখউক্কা, আর কত টেকা লাগে, আমরার তো প্রচুর পয়সা আইছে। ইখানো আপনার এমন কুনু যার আর না, অথচ আমার দয়া গরিবর হেল্প অইযায়। এরে, আমার, এ খাড়াও রে বা। আমার রহমত লন্ডনী, আমার নাতি, কই স্টেজো আও। অনো আও। আমার রহমত মিয়া আইছইন, লন্ডনী সাব। এরার গেছে তো আশা ভরসা। ও, অনো লো, ইনো খালি বড় বড় মানুষ। অনো ছাড়ো। ইতায় মানতাম নায় নাতি, ইতায় মানতাম নায়, লেখাইয়া যাও। আমি তো নাটকর মানুষ, আপনারারে দেখিয়া জোশ উঠি গেছে, এর লাগি গান একটা ধরিলিলাম, সময়ও কাটলো আর কালেকশন করে। ওই আমি করি নাই, করিতে পারি নাই আমার পিতা মাতার খেদমত। করিও নবীর উম্মত, করিও নবীর উম্মত। আমি করি নাই, করিতে পারি নাই। আমি করি নাই, করিতে পারি নাই আমার পিতা মাতার খেদমত। দিয়াছিলেন শিশুকালে, আমি এতিমে নিখিলে। গর্ভে থইয়া পিতা মরেছেন, মাতা মরেছেন শিশুকালে, আমি এতিমে নিখিলে। আমার পিতাকে, আমার মাতাকে, আমার পিতাকে, আমার মাতাকে আমি করিতে পারিনি খেদমত, করিও নবীর উম্মত, করিও নবীর উম্মত। আমারে শরম দিবা না। বাবাকে তোমার কাবা জানিও, মদিনা জানিও মাকে। যদি গো বাঁচিয়া থাকে, বাবাকে তোমার কাবা জানিও, মদিনা জানিও মাকে। যদি গো বাঁচিয়া থাকে, সেবিও পিতাকে, সেবিও মাতাকে। সেবিও পিতাকে, সেবিও মাতাকে, তারা কাবার চাইতে বড় সম্পদ। করিও নবীর উম্মত, করিও নবীর উম্মত। বাবার মুখেতে, মায়ের মুখেতে তুলিয়া দিল যে খানা, সেই খানা হায় রাব্বানা। মায়ের মুখেতে, বাবার মুখেতে তুলিয়া দিল যে খানা, সেই খানা হায় রাব্বানা। বলে সালম সরকার, সবারই দরকার। বলে সালম সরকার, সবারই দরকার, পিতা মাতার নেক বরকত। করিও নবীর উম্মত, করিও নবীর উম্মত। আমি করি নাই, করিতে পারি নাই। আমি করি নাই, করিতে পারি নাই। আমার পিতা মাতার খেদমত, করিও নবীর উম্মত, করিও নবীর উম্মত, করিও নবীর উম্মত। আরো একটা, আরো আমার নাতিন সকলে পয়সা দিলে খারাপ। আরো একটা হইল, নাই নি? না, বাদ।